제 방문만 5번째 하는 통닭집 소개합니다. 한남동 한방통닭입니다. 장작불로 활활 구워내는 통닭들, 밖에서부터 눈으로 맛있게 먹어줍니다. 이미 수많은 연예인들이 다녀간 맛집입니다. 기본창과 소스들 나옵니다. 그리고 구운 통닭 등장. 칼집 사이로 잘 익은 살코기와 찹쌀밥이 보이네요. 군침 돌아버립니다. 이 집 맛있게 먹는 법 설명해 드릴게요. 겨자 소스랑 고추장 소스 같이 찍고 김치 곁들여서 한 번에 먹어보세요. 아주 대환장 파티입니다. 이 집이 특별한 건 사실 닭껍질과 찹쌀밥입니다. 활활 타오르는 장작에 구운 닭껍질은 다른 집과는 절대 비교할 수 없어요. 그리고 쫀득쫀득한 찹쌀밥이랑 김치랑 또 먹으면 그날 행복지수 상승입니다. 장작에 구운 통닭집 찾는다면 바로 이 집입니다.